កធម្មតាកាន់តែងាយស្រួលជាមួយម៉ាស៊ីនដបប្រាក់ ATM នៅ Major Cineplex by Cellcard ជាន់ទី2ផ្សារទំនើប Eon Mall សូមគោរពលោកមិទ្ធលោកមិទ្ធរងហានលោកដតាហេតុអីខ្ញុំហៅលោកមកទីខ្ញុំមិនដឹងទេម្សិលមិញលោកឆៃឆេមួយថ្ងៃមានរកឃើញឆិនជីងទីងទីខ្ញុំបានជម្រាបលោកមិទ្ធរួចហើយពិតជាគ្មានមែនឡោះខ្ញុំសួរលោកម្ដងទៀតមានរកឃើញគេដែរទីពិតជាគ្មានមែនថ្លាធំខ្ញុំសួរលោកជាលោកចុងក្រោយម្ដងទៀតមានរកឃើញគេដែរទីពិតជាគ្មានមែនចុះបើមានវិញទៅឲ្យលោកមិទ្ធរចាត់ការចុះបើសិនជាមានគឺលាក់បំពួនមេតបសិតត្រូវមានទោះប្រហារជីវិតទាំងគ្រួសារនឹងខ្ញុំយល់ហើយល្អអញ្ចឹងខ្ញុំប្រាប់លោកចុះមានមនុស្សមករៀបការប្រាប់ខ្ញុំហើយម៉ែលោកបានលាក់មេតបរបស់រាជការនោះហើយឯងក៏បានឃើញដែរតែឯងបែរជាមិនចាប់គេនោះគឺជាការមួយបង្កាញ់មួយបង្កាញ់នោះទីឯងនៅចង់យកឋានៈទៅព្យាបាលគេទៀតនោះគឺជារឿងដែលគ្មានផលតាអ្វីទីសូមលោកមេតបកុំជឿគេអីហ៎កុំជឿទៅលើរឿងទាំងអស់នេះអញ្ចឹងខ្ញុំជឿឯងមែនទេខ្ញុំនឹងងងខ្លៅហើយគួរតែជឿលើការពិតប៉ិនមែនណាឡូឯងចង់បកខ្លះពីការពិតយ៉ាងម៉េចឯងនិយាយទៅអត់ណាសូមគោរពលោកមេតបលោកមេតបរងហាំលោកស្គាល់មនុស្សម្នាក់នេះដែរទេបើសិនមិញបានដល់រកឈិនជិនទីងជាមួយគ្នាទៀតមិននឹងឯងមិនស្គាល់ទេអាស៊ីម្សិលមិញឯងទៅរកជាមួយគេតាមមែនទេមែនហើយអញ្ចឹងអ្វីដែលឯងបានឃើញគឺអ្វីខ្លះឯងឆ្នាំនិយាយទៅគឺថាពួកយើងទៅតាមរកឈិនជិនទីងជាមួយនឹងមេតបរងហានបានប្រទះឃើញគេនៅក្នុងផ្ទះរបស់លោកមេតបរងហានដើមឡើយលោកមេតបរងហានគឺចង់ចាប់គេតាមម្ដាយគេមិនឲ្យចាប់ចុងក្រោយលោកមេតបរងហានក៏ទាល់តម្រេះមានរឿងបែបនេះផងហ៎ជម្រាបលោកមេតបគ្មានរឿងបែបនេះចំណាយខានលោកមេតបរងហានយើងយល់ដល់លោកហើយនឹងខ្ញុំធ្លាប់តាក់ទងគ្នាច្រើនឆ្នាំបើជាមិនចង់សម្លាប់លោកចោលដោយខ្ជិះខ្ជាទីចង់ផ្ដល់ឱកាសលោកលោកលៀងទោះម្ដងទៀតខ្ញុំថាលោកក៏មិនភ្ញាក់រលឹកទៀតអីអរគុណដល់លោកមេតបយុគយន្តប៉ុន្តែខ្ញុំពិតជាគ្មានទោះអាចទទួលបានមែនអញ្ចឹងសេចក្ដីកៅគេនិយាយអ្វីកងទ័ពម្នាក់មួយបង្កាច់កងទ័ពម្នាក់គឺលោកមេតបមិននឹងអាចជឿបានទេសម្ដីរបស់កងទ័ពមិនអាចជឿបានចូលបើគ្រូពេទ្យវិញនោះគ្រូពេទ្យនាំគេចូលមកបងជាដូនមួយតើប៉ិនមនុស្សស្មោះត្រង់មិនស្រួលធ្វើទេបងប៉ិនជាសុំទោសណាបងទ្រាំនឹងទរណកម្មរបស់ពួកគេមិនបានអ្វីក៏បងនិយាយអត់ដែរបងគឺជាជនកំសាលោកមិនតបរងហានបានស្ដាប់លឺហើយតែមែនទេគេនិយាយអស់ហើយលោកឲ្យគេទៅផ្ទះលោកយកណាំដើម្បីព្យាបាលជំងឺឲ្យប៉ិនជីកទីពួកស្ដាយគេមិនទាន់ទៅផងក៏ត្រូវខ្ញុំចាប់គេយកមកទៅហើយឥឡូវយ៉ាងម៉េចលោកគួរតែទទួលទោសហើយបើលោកទទួលទោសដល់ខ្លួនឯងនោះខ្ញុំការពារជីវិតលោកខ្ញុំនៅតែនិយាយមួយម៉ាត់នោះដដែលនិយាយទៅមួយម៉ាត់គ្មានផលតាំងខ្ញុំគ្មានទោសអ្វីនោះទេខ្ញុំនិយាយល្អបើយើងលោកយ៉ាងនេះថាលោកស្ដាប់មិនយល់ទេតាមតែទេឯងចង់ស្លាប់ហើយស្មានខ្ញុំមិនយល់ស្លាប់ឯងមើលចុះលោកថាខ្ញុំហ៊ានសម្លាប់លោកដែរទេលោកមិនធំដូចជាកំបិតពួកយើងគឺជាសត្វមិននឹងមានពាក្យថាហ៊ានឬក៏មិនហ៊ានទៅបើលោកយល់ទៅហើយហេតុអីគេចង់ម្នាក់ស្លាប់អញ្ចឹងលោកកុំភ្លេចអត់សោះណាលោកនៅមានម្ដាយលោកទៀតកុំថាឲ្យមនុស្សគ្មានអ្នកណាចង់ស្លាប់នោះទេលោកមិនធំព្រោះតែបាត់តែលោកយល់តែក៏មិនទទួលទោសសោះឡោចាប់គេដាក់គុកធំទៅស្អែកកាត់ក្តីទៀតបាទសុំលោកសើមគេផងទៅកុំជឿលើមនុស្សអាក្រក់អីលោកមិនទ្របលោកមិនទ្របណែអំស្រីពួកយើងជួបគ្នាដាច់ចែកដល់តែអំបាច់ជិះធ្វើចំពោះខ្ញុំដូចជាម្ដាយ
ខ្ញុំគ្មានអ្វីសងគុណទេពាក្យចាស់ពោលថាឆ្លងទូករួមគ្នាសាងកសាល100ឆ្នាំពួកយើងនេះក៏ជានិស្ស័យដែរអំស្រីឆាប់មកទ្វារទៅអ្នកណាអំស្រីខ្ញុំគឺហ៊ូទីមិនអីទេមិនអីទេអំស្រីនេះគឺលោកមេតបរងហានគឺយកមកពីគ្រូពេទ្យឆឹងគ្រូពេទ្យឆឹងឆឹងចុងហ៎គឺជាគាត់ឆាប់ចូលមកអ្នកស្រីទី2ឆ្នាំយកមកដល់ហើយនៅមីទៀតមេក្រុមដែលមកលើកមុនគឺបានរៀបការប្រាប់លោកមីតបយ៉ាងហើយថាមកទៀងមកយូរទេនៅមានមនុស្សមកទីនេះចាប់លោកមីតបឈិនហើយលោកមីតបគឺប្រាប់ថាអ្នកទៅពីចេញទៅចាក់ចេញទៅណាទៅទៅផ្ទះគេក៏គេអាចឆែកឆេរដែរបែរជាអាចនាំទុកដល់គេទៀតផងម្យ៉ាងទៀតសុខភាពរបស់អ្នកស្រីទី2មិននឹងអាចទ្រាំបានទៅអ្នកទៅពីពិភាក្សាគ្នាចុះខ្ញុំចេញទៅមើលសិនអំស្រីអំមើលថាខ្ញុំយូរហើយខ្ញុំមិនអាចនាំទុកដល់អំទេអត់ខ្ញុំទៅទេក្មួយស្រីឯងមិននឹងអនុញ្ញាតបែបនេះបានអ៊ំស្រីអាចបាក់ភ្នែកសម្លឹងមើលឯងស្លាប់ដែរទីអាឆាតាមកអ៊ំស្រីខ្ញុំអាចនាំទឹកដល់អ៊ំទៀតទេនាំទឹកដល់អ៊ំនឹងកូនប្រាក់អ៊ំឲ្យអ៊ំទៅកិច្ចខ្លួននៅលើភ្នំសិនតែកុំកំណាត់មកហើយមកហើយអសួរទេពួកគេមិនដល់ហើយឆាប់រត់ទៅអ៊ំស្រីខ្ញុំត្រូវទៅចាក់ចេញអត់ខ្ញុំទៅទេនៅក្រុងក្រេខ្ញុំមានរុនមួយអាចទម្លុះទៅដល់ក្លៀងដំឡូងដែលនៅខាងក្រៅបានចាប់ឡើងជួយលើក្រេឡើងផងឆាប់ចុះទៅតើធ្វើស្អីនឹងពួកយើងមករកអ្នកទោសផ្ទះខ្ញុំមិនមានអ្នកទោសស្អីទៅអ្នកលាក់ប្រពន្ធមេតបសត្រូវត្រូវតែឆៃឆេឆៃឆេណាបាទអោះចាំឡាចាំឡាពួកលោកធ្វើស្អីហ្នឹងអែពួកលោកធ្វើស្អីឆៃឆេសម្រាប់ពួកយើងពួកលោកដឹងថាកូនប្រុសខ្ញុំជាអ្នកណាទេគេជាមេតបរងហាងលោកមិនស្គាល់គេទេប្រកាសជាដឹងហើយគេជាមេតបរងឋានៈធំជាងខ្ញុំខែមុនឃុំខ្លួនខ្ញុំទៀតផងនៅពេលនោះគេក្អែងខាងសម្បំណាស់ពេលនេះកូនប្រុសអ៊ំខ្លាចក្រែងតែសំបីតពួកគេក៏មិនស្មានដែរពិតជារឿងលើលោកនេះស្មានមិនត្រូវឥឡូវគេជាប់គុកហ៎គ្មានអាណាមួយជួយបានទេខ្ញុំប្រាប់ហើយសំរេការអត់មានឃើញទេសំរេការទៀតនៅខាងលើក៏អត់ឃើញដែរចាំនិយាយទៅតើអ៊ំយកមនុស្សទៅលាក់ទុកនៅកន្លែងណាខ្ញុំមិនដឹងថាលោកនិយាយស្អីទេនិយាយទៅនិយាយទៅនិយាយទៅឆាប់និយាយទៅនិយាយទៅនិយាយទៅអូចាំនេះបាយចាំស្បជាណានេះនិយាយទៅស្មោះប្រាំនិយាយទៅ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 អ្នកពូទៅខ្ញុំទៅប្រឆាំងពួកគេចឹងឆាប់និយាយទៅនិយាយទៅនិយាយទៅលោកបាច់ជិះធ្វើបែបនេះចំពោះមនុស្សចាស់ពិតជាសក្តិដែលឆានមែនខ្លាំងមែនតែប៉ុណ្ណឹងនឹងមិនឈាមមាត់ទៀតតើលោកជិះកន្លែងស្អីទៅក្លៀងដំឡូងក្លៀងដំឡូងពីមុនជិះក្លៀងដំឡូងពេលនេះជិះប្រគុណហើយចាញ់អេកំចូលទៅអីនោះគ្មានស្អីល្អមើលទេនោះជាប្រគុណក៏មើលអីទីនោះស្អុយខ្លាំងណាស់កំចូលទៅកំចូលទៅអីពួកចៅឯងនេះពួកចៅឯងនេះកំចូលទៅអីមនុស្សនៅខាងក្រៅអើតាមមកយកមកឆ្ងៅអ្នកសេះទី2ឆាប់ឡើងពួកគេទៅបាត់ហើយឆាប់ឡើងឆាប់ឡើង
เนสไลตีปีปุยยืนมีสวัสดิ์เพียบหายโจตันเย็กเนตเต้ใบก้นระบบมนุษย์จำนายแต่นี้คลางประกันนะฮัทนี่มนุษย์ระบบปุยยืนมันอาจจะตะขนงการลำปอดระบบเกี่ยบันจะได้คานใบโจเต้ดับมือประมุ่นเนตได้ปีบ้าใจมาจังการลำปอดระบบมนุษย์จำนายนู้ยืนมันอาจจะใบบานนุตีจังมันใบการลำปอดระบบมนุษย์จำนายตีมวยคือไตรแต่เป็นใบก้นคลางประกันตีปีไตรเป็นกับบัตรประหารชลูกบฏประหารชลุงบัตรบอลนั้นกบฏประหารชลุงนู่นขึ้นในครั้งสมัยสังเครียมซิลิจูมคือปรากำลังมวยชีวิตคำปรังสายซีลังมากบฏนี้คือขมิ้นปอสเลสลังสำหรับมนุษย์ขมิ้นประหลาดชิมกบฏนี้จีวัตถุประชังสำหรับบำบัดกระบุนไปสายตั้งปรำปีจึงทั่วยังไม่ถือใบโรคกบฏนี้บานเต้แสดงผลมกฟันมีมนุษย์มาโรคนกไม่กันนะเป็นนิฮายจะทำให้มนุษย์มารำคาญจังก็จำปัจจัยคลายยุบนี้ไอ้มันเรื่องไอ้การลังเตียดนะกลมรำไอ้มันทำมีเรือใบหนุ่มตีปุ้ยเชื่อมันไอ้ใบหนุ่มตีเห็นอะไรสัจจบังนาดาเต้ขยมกระเซียนีนับพลมลีเซียนีกระเซียนีได้นักไม้ครัวเนกรุงจำมาจ๊อสับอ่อนไม่กันมันจังสัจจบังเนกรุงไอ้ขยมเยอะระบ้ามายังไอ้บังระบ้าไอ้กำบัดประหัชลูกำบัดประหารชโล กำบัดประหารชโล เนี่ยครูปฏิกิริยามันจัดเมนตอนไปละนะฉันมันต้องทางกูเอาคนก่อนจะไม่เต็มละตีเนี่ยครูหนียิ่งทางกำบัดประหารชโลนี้บังเจเอาให้ไอ้บ้องเรยเยอร์เนี่ยคลังหาสับเนี่ยบังเรียนกับบักนี่ได้ปุ๊กเก้กบุญนี่จะมาเจอผมใบบ้านเสร็จบังยุลไห้ไหนยุลไห้ขยมสมเรียนสันไห้สับอ่อนในฮัทไห้รอครั้งนะเช่นเนี่ยคลังหาสับเนี่ยเตรียมเชื่อเรื่องในขนมจุบรุมคลาฮอร์บังเจ้าในที่นุ่งเนี่ยเนี่ยเสร็จกับบักคนคลังปุ๊กเก้มีนสนิทกับปูริงครุ่นขยมกระทำยุติปุ๊กเก้แต่อาการกลับกลับบักมุนิบ้านไห้จังกบุญนี่อัธวายังไม่เต้ประกาศเจอกันแต่นิ่มกันแต่ละเซนาประมุขฟันเรื่องนี้พระโกไลบองเจ้าเป็นนี้บองประยับเตจมรมบุญไอ้ปุกีสรุปเพื่อติงยุบแต่เรื่องนี้ฮะจังเพื่อกบฏหาสับดานแต่เราจำนายเปรียบเลียมันเต็งหนุ่มดีปันตายจุดนี้จีจุดซ้ำมันในกระบะปุยเจงอ๋อแต่ไอ้จุดนี้บอกมันไอ้ตุกอนจอลปานุตีลูกไปได้อาตะขนมจัดบองมินขยมมันนังไอ้แต่ซาขนมเป็นอีบันไตขยมกระทะกลัวแต่ตกสังเครียมในสิลิงจิทองเวงบองฉับไตฉับมาขยมจำบองตีนี้อนหยุดดังพิสถานกาแบบนี้ปัจจิสอมทัวไอเสียตีสานบองรินโซตามนะตุกจัดเจ้าอนสมัยบองประกอบจิตฉับตลอดมาเวงเมียกองเชิงเมียกองเชิงกึ่งน่าใส่หาเมียกองเจ้าเติ้งอ๋อคือชงลมใกล้ดีกึ่งลุสนาประมุขเสียกลมหายชงบ้านนี้ไอ้เป็นนี้ชงมาเหม็นเชื่อสนาประมุขติดติดชงครั้งแต่จีตอบตัวตายแต่ปนติไอ้นั่นเมียกองเชิงอยู่อย่างนี้ถ้าหายลูกเราเกี่ยมีกายเติ้งเป็นแม่นให้ชงมีเรื่องมันต้อนมันจอบเปิดแม่นกินตะหอบกาบัตหายหอบกายเติ้งหอบกาคือหอบกาบอนลูกหนึ่งหายตัวไอ้ใกล้ยมเดียลูกสาวเด็กได้ช่วยลูกสนาประมุขฝ่าไหนไอ้ไม่ก็ลูกรถมาที่นี่จังหรือไม่ก็ลูกแน่ก็อย่าไปเที่ยวเฮาขมีอะไรที่ล้อมช่วยมีเรื่องสำคัญจังยี่เรื่องกองทัพสำคัญเลยจากช่วยทหารขึ้นมาวิ่งเพลียมอ๋อคุณThank you.
ลูกสนาประมุกเสียสมพักสนาทัวร์เขาการสมลูกดาตัวมาเช่าเออชาพลังเป็นนิชมอมันชิสนาประมุกติดตีเอ๊ะนั่นไม่ก่อนเชิงมาดังทางเกตนาบัตติทางนี้สมระชมตระหนกเมื่อสั้นมีเรื่องมันต้อนลมมาดอลไอ้ชมหนึ่งเตยเพลียมลมชับแต่สมระสั้นเต้ชมนาตินี้ช่างไม่ก่อนเชิงชมเตยเพลียมลูกไม่กล้าเชื่อช่วงมาดังทะลุมาตอบสู้ลุงมาดอนละมบพักหนอบขอไปสมลุกดาตัวมาเชื่อชาประหลังเรื่องนี้กำลังพลิมพลิมช่วงมันพยายามปรับลูกมาบ้านตีเรื่องนี้ช่วงมันไล่ประตูลูกตีคือมันเกะกะมาตอนนะนี่ชีกบัดประหาชลุชับเตอร์ผลัดหาสัปดาห์เตอร์บ่มใบขบวนสัตว์จำลายเตียงพรมปีคือปึ้งเลวีอ๋อบ่มใบขบวนเพื่อรุ่ยเป็นอาบ่มใบเป็นตกเป็นหลักช่องปีทั้งไงปีไงไอ้ครบแล้วทีตามท่าคือเหมือนครบทีแต่ลูกไอ้บอกบังเช้าเมื่อเรียนเตรียมซ้ำดำได้ปู่ยืมประกอบจะไอ้บอกบังการเงี้ยเช้าได้จึงบ้านเตรียมเถื่อรู้รู้ยาเตรียมถึงนี่ปีคนพิพ้องดาวเป็นลูกเกียร์ไทยจอร์บอกแต่ปู่ยืมเถื่อดักเตยจมูกนี่มาได้นี่คือไอ้เมื่อคืนหนึ่งเพียบข้อคืนนี้ขึ้นตะตุนข้อเท้าก่อนตบสตัดดังแล้วมีกองเชื่อมีการปนผสมขึ้นประกอบจะชี้แจงเลยลูกไอ้ชาวตะพรำมีกองตบแต่งอ๋อเอามาจบจมคืนในตรีเพลียมเป็นเพริกันต้นบ้านไม่ทำสุริเสียลงถวิงเซนเตอร์ปีทไงกระเอาจำไปเจ้าฉันคือในฮอตไฮลีฮูดับได้ดับได้ติดบังพันบังกลับมาเฟ้งหายฉันมันไอ้บังตายเตียนโนตีตุกจัดจ้อบอมนายเตียนโนตีตอบสุริเซียตอบสุริเซียชาวปัจเจียเหมือนเห็นมารำคาญโลกทีแต่เมียนมนุษย์เนี่ยเกิดทางเมียนสุพีบกากองตอบสำคัญเตอร์ริการปรับโลกเสนาประมุขฟันอ้อยบ้านสมลูกใจมังพลัดมั่งดับได้ไม่ก็เมียนมนุษย์มาเตียนหายจังกลมเตียซาเอ้บ้องมันนายมีเรื่องนู่นตีบ้องน้องมาวิ่งลูกไม่ตอบสรุปคือมันแน่นี่ให้ไอ้เชื่อนะเต้ชมจะกองตอบสมัยมันแน่ได้ในกล่าวมาบ้านจางฟานชมทหูติงมาสามไงไปแต่กองตอบหันดักดองกองตอบคือปุ่นยืนชิปสันไอ้เรื่องนั้นนะคีแต่เราไม่ตอบเชิญจริงจริงก็จะประปุ่นตีปีนบ้านลูกได้อ๋อชับจะคงสมาตาเป็นนิคียังไม่หายเกตระดับทุนสำนักให้เกตครูรุ่ยไปเนี่ยเตรียมนาฬิกาไม่ตัวรองหันบ้านช่วยเกตให้จะมีในท่าจริงจริงมันไอ้หนุ่มตีพอสมัยกองตัวรองหันออกชมยศทางน้ำตาเกตเทียบพองปนตายแน่ปนตายแต่ดำนาฬิกาก็มีระบายการปรับอย่างฟันอย่างฟันบางจำมนุษย์เตะอมสไรหันให้จับกอดเทียบเป็นลูกชมเด็กเตะอมสไรหันก็รุดดำใบมารีการปรับลูกแต่จะไอ้เด็กท่าปีนี้อมสไรหันจริงจริงยังไม่ได้เต้มันได้ตีจังเป็นสกปรกเพียบอมสไรจริงจริงยังไม่ได้อากรนะส่งไปแต่ดาก็ปิดมาได้ช่องมือเติมมีแต่บัดดังตามวิสนาแต่ผมเนาะปัจจัยสังคมทาแต่บัดดาอันทารสาอาบังไซจริงจริงชับจีสัสบายใครไม่นี่ไอ้ทามีดำเนินกองโตขบวนใบไซจำประเปรบจางฟันกึ่งมีนมันแน่ในทมในตรังวิสนาเนียบเซนเตบัดดังเตลมิตอบรองหันออกชมรบทีมาปราบผู้ลุกเตะตั้งปีเนี่ยกึ่งสแตนในขามุกดามเชื่อใบดามนี่คือหล่อมนะคนดกนังไม่ตอบรองหางให้เราไม่เตี้ยเทวีขังตบองคลายคลายเทวีขังการเปิดเทวีขังเล็กปรุนจันเทวีขังเจียงคือรูปจันดับนังมันนี่เป็นเชื้อสำคัญครั้งนะเอาไว้เด็กจอมจ้องเจี๊ยคืนเจี๊ยเอาให้เลียสันให้อันเตอร์สบานเตยบ้านลีฮูสมัมบดาไทยอ้นช้ำอยู่อย่างนี้เปิดชีลมบ่า
ลบได้มาตรีพรมิคัดคือบานีไอអ្នកសេងទី